나는 무조건 지금의 배우자와 끝까지 함께 하겠다. 하나, 둘, 셋. 이거 와, 아빠. 뭐 그런 거 가지고 아니, 좀 뒤끝있게 안 하기로 했잖아. 앉으래. 앉으래. 아니야. 일어나지 마. 아니 지금 새끼 안 없잖아. 그만 없자는 게 아니야 새끼야. 아니 그러면은 당신은 나랑 살면서 어쩌면은 죽기 전에 저 사람하고 갈라설 수도 있겠다 이런 생각을 한다는 얘기야? 내가 30년 살면서 내가 자기한테 이혼하자는 얘기 한 번이라도 해봤어? 아유. 한 말로 쳐봐. 쳐봐. 안 하면 지금 질문들 전부 다 100만 원씩 추가한다. 그런 아이 사람아. 말도 당신이 입장을 바꿔놓고 생각해봐. 앞으로 이혼할 수도 있겠다라는 생각을 평상시에 갖고 있다는 게 말이 되는 거야? 아빠 여자를 참 모르네. 여기서 엄마가 이런 얘기를 하는 건 앞으로 그런 일 만들지 말아달라는 얘기야. 그래. 여자 여자 어? 이혼 얘기를 하지 마. 당신 나랑 이혼하면 그 재산 반으로 또 잘라야 되는 건 알고 있지? 그러면 내쫓으면 되죠 그냥. 뭘 내쫓으면 돼? 이혼 안 하고 그냥 그래 내쫓으면- 이혼 안 하고 내쫓으면 되네. 내쫓으면 되지. 하여튼 아유 야, 이따오 질문이면 안 해. 또 해봐. 이제 질문이 개떡 같잖아. 알았어. 달달한 걸로 해보도록 하겠습니다. 내 배우자는 나에게 정말 과분한 사람이다. 잠깐, 이건 뭔 소리야? 아니 무슨 소리 하는 줄 알아야 될 거야. 왜? 이런 거 하라는 거 아니었어? 네 엄마가 나한테 과분한 사람이라고? 자, 하나, 둘, 셋. 오. 아빠 그건 그래. 과분한 사람이래. 그건 그래. 진짜 아빠 조울증 걸리겠다. 다음 질문. 나의 20대보다 내 딸의 20대가 더 가치 있어 보인다. 오, 내 20대가 더 가치 있어 보여? 내가 내 20대는 사실 개판이었거든. 맞아. 내 20대는 뭐 우리 가족은 다 알겠지만 맞아. 맞대. 개판인 거. 좀 얘기하기도 창피한. 맞아. 뭘 맞아 이 기집애야. 엄마는 왜? 내 20대는 거의 애 낳고 애 기르고 하는. 그래서 좀 더 네가 너만의 시간을 좀 가졌으면 하는 생각은 있어. 좀 인정하기 싫지만 이 기집애도 사실은 아이 집에 개년이 둘이 있으니까 정말 힘드네. 못 올라가가지고. 이 새끼 올라오다 여기서 걸린 거지? 야, 아무렇지 안고야. 않죠. 너 이 새끼 다리 잡은 걸 항상 기억하고 행동을 해. 잠깐 깜빡했어? 네가 그냥 농담이라 생각했고 저번처럼 얼굴 부딪힌 거야, 그럼? 해 부딪혔어. 요번 배 부딪힌 거야? 아니, 지가 세컨드인 줄 알아. 최근 1개월 사이에 배우자와 키스한 적이 있다. 키스랑 뽀뽀는 다른 거요? 뽀뽀는 요거고 키스는 요거고. 아니, 기집애, 이게 뭐야? 하나, 둘, 셋. 맞네. 맞췄네. 뭔가 좀 어색해서 그런가? 왜 안 하는 거야? 그냥 친구 같은 느낌? 그런 느낌. 되게 친한 사람? 가족끼리는 그런 거 하는 거 아니에요? 이렇게 스킨십 하는 걸 너무 좋아했거든. 그랬는데, 언제부턴가, 이 사람은 내 말상되고, 내 옆에 있어주는 사람이고, 뭐 이런 느낌? 그런 느낌이 훨씬 더 강해졌어. 같이 가는 사람. 그냥 같이, 같은 곳을 보고 같이 가는 사람? 이 정도? 퇴직 후 아빠의 권위는 추락했다.
그래? 아빠 혼자 그렇게 생각하는 거야. 그건 아니야, 기집애야. 당신 마음에 손을 얹고 잠깐만 생각해봐. 당신 진짜 내가 퇴직 전하고 퇴직 후하고 나한테 대하는 태도가 똑같다고 생각해? 행동은 다를 수 있는데 그 마음은 아니, 아줌마. 마음은 어쨌든 상관없으니까 응. 행동을 좀 똑같게 해줘. 대표적으로 어떤 케이스냐면은 내가 그 인터넷으로 바둑을 하거든. 그렇게 하고 앉아서 요태를 바둑을 하잖아. 바둑을 하면은 예전에 회사 다닐 때는 청소기 이렇게 쓱 갖고 온다. 갖고 오면은 여보 발 그리고 이 발을 내가 이렇게 들면은 청소기질을 해. 근데 요즘 있지 청소기를 갖고 와. 그래가지고 아무 말 안 해. 그냥 청소기로 발을 밀어. 이게 어떻게 같은 거냐? 너 생각을 해봐라. 그럼 골때리 뭐라 그러는 줄 아냐? 말도 안 해. 이게 말이 되냐? 이래놓고 퇴직 전하고 퇴직 후하고 똑같다는 게 말이 되냐 너는? 아니 까이는 건 아니지. 그 내 행동은 좀 더 내가 더 자기한테 편해진 거겠지. 가깝고 어. 예전에는 자기가 가오가 뭐 높고 자주고 문제가 아니라 그냥 아빠 너무 되게- 예민했어. 되게 불편했어. 회사 다닐 때는 말도 못했어요. 아침마다 전투하러 갔어요. 아침마다 회사 가는 게 아니야. 전투야 전투. 그래도 그러지 마. 나 그럴 때 아무 소리를 안 했지만 되게 섭섭했어. 아, 내가 아니, 늙어서 그래. 그리고 그거 아프다? 아니, 발가락이 흘러갈 밀가마냐. 근데, 아니, 얘기하기도 구차하고 그냥 그걸 탁탁 치는데. 아니야, 내가 그리고 늙어서 내가 놀라가지고 그런다니까. 쳐다보면은, 발 치워? 이것도 아니야. 이거 말이 되냐? 아니 근데 예전보다는 좀 더 엄마랑 가까워지진 않았어? 대화도 더 많이 하고 그지. 아빠도 좀 더 엄마랑 웃으면서 말도 많이 아니, 하고. 그거는 100% 인정. 그래 그럼 지금이 훨씬 나은 거지. 아니, 근데 그럴 때는 진짜 서운하다고. 청소기만 좀 해줘. 네, 청소기만. 최근 1년 이내에 야구 동영상을 본 적이 있다. 에이, 아니 왜? 난 아빠 보는 거 본 적 있단 말이지. 내가 정말. 아니 아빠가 대놓고 거실에서 봤잖아. 아니 그리고 겁나 당당하게 보지도 못해. 아니 저는 이쪽 원래 여기 살 때 이 집 이 방에 있었거든요. 요 벽 너머 뒤에. 근데 아빠 평소 같으면 소리를 엄청 크게 틀어놓고 영화를 봐요. 근데 아니 그만해. 뭔가 야, 그만해, 기집애야. 뭔가 철컹철컹 소리는 입에 나는데. 내가 들게 뻔해지는데 뭘 알아, 이 기집애. 아 1년이라 그랬잖아. 그건 옛날이야. 그러니까 옛날에 그거 그거 완전 옛날이에요. 근데 노래를 완전 조그만 소리를 완전 조그만하게 켜놓고 이러고 보고 있는 거예요. 그 내가 나오니까 방송하게 봐 그냥 무슨 씨 아들이 엄마한테 야동 걸린 건 마냥 무튼 1년이에요. 저 그거 완전 과거고 1년? 1년 최근 알았어. 1년 하나 둘 셋 뭐하러? 또 살았어? 뭐하러? 아니, 진짜. 나 진짜 가슴에 손을 얹고, 내가 만약에 한 채의 거짓이라도 있으면, 또 벼락을 맞는다. 그게, 예전에 내가 깔아놓은 게 있어. 그게 우연찮게 그게 틀어진 거야? 진짜. 그래서 어. 꼭 바로 끄면 되죠. 그래 삭제. 아니, 근데 새롭더라고. 그 옛날에는 그런 걸 보면 신체 어느 기능이 확장이 되잖아. 나는 그런 건 관심이 없어. 당신 정말 안 봤어? 진짜 안 봤어? 나는 안 봤어. 한 번도? 응. 에이. 야, 이 새끼야. 아니, 자꾸 냄새를 맡아. 안 보라. 왜 그래, 이 새끼야. 난 이거는 확실히 얘기할 수 있어. 지루해. 이 기집애랑 이 사람이랑 홍수 나가지고 동동 떠내려가잖아. 나는 놀라네, 여지없이. 얘야, 뭐, 지가 알아서 뭐 빠져나오든 말든. 나는 이 사람은. 문제는 이 사람은 수영을 잘하고 난 수영을 못한다는 그 문제 하나지.
누가 누굴 구해? 날 그냥 육지에 있어. 결혼 후 배우자로 인해서 질투심을 느껴본 적이 있다. 뭔 소리야, 아빠. 아빠 베트남 기억 안 나? 아니 너는 기집애야 사안을 좀 정확히 봐. 그거는 질투가 아니고 걱정이지. 아니지, 질투지. 아빠 그때 엄마 감시하라 그랬잖아, 나한테. 감시하는 게 아니라 잘 보라 그랬지. 이 기집애야 내가 어제 감시를 하라 그랬어. 아니, 근데. 아니 이 기집애 웃기는 기집애야. 조용해. 아니, 난 잘하고. 아니, 내가 잘 보라 그랬어. 감시를 하는 게 아니라 어떻게 위험한. 알았다고 조용해. 둘이 베트남을 갔는데 어떤 아저씨가 혼자 오셨나? 아니야, 그집 다 식구들 왔었어. 뭐 식구들도 있었던 거 이 같아. 새끼 미친 새끼 아니야? 친구들 데리고 와가지고 왜 남의 여자한테 찌끔찌끔대? 그러놓고 뭐 먹자고. 질투가 아니야. 아빠 지금도 질투하는구만. 난 진짜 답답해 기분 죽는 줄 나쁜 것뿐이지 그게 알았어. 질투가 아니고 기분 아빠 나쁘다 같이 어울려서 이거지. 좀 놀고. 기분 기분 나쁜 게 질투야. 자, 5. 내가 한번 기회 줄게. 이거 100만 원. 괜찮아? 아 기분 나쁘다고. 아, 질투했어요. 근데 엄마 질투한 적 있어? 있지. 언제? 당신은 내가 질투할 만한 일을 안 만들어도 무슨. 엄마 그 오라버니 그 사건 때문에 엄마 거의 한 달 동안 멘붕이었어. 아, 그래? 완전 멘붕이었어, 완전히. 나 엄마 별로 티가 안 나서 신경 안 쓰는 줄 알았는데. 오라버니 얘기 그만하자. 아, 잠깐만. 그러니까 엄정으로 만났다니까 그걸 못 믿어주고 이렇게 사람들이. 아유. 생각났어. 오. 20년 전에가 엄마 그때도 멘붕이었었어. 이 사람이 아줌마 무슨 또 20년 전에 내가 얘기를 했었던 것 같아. 엄마가 꿈을 꿨는데 꿈이 아주 이상한 거야. 아빠가 무슨 딴 여자를 만나고 있는 꿈을 꾼 거야. 그래서 내가 아침에 일어나가지고 이 사람 출근할 때 나이 쓰레기야. 출근할 때 그만해. 내가 그랬거든. 행동 똑바로 하고 다니라고. 출근하러 갔다가 5분 만인가 3분 만인가 다시 올라왔어. 왜 나한테 그런 얘기를 해? 그때 알은 거지. 왜 나한테 그런 얘기를 하니? 아니 왜 와? 출근한 사람이 5분 만에 다시 올라온 거야. 출근도 안 하고. 이상한 거지? 그래서 있구나. 뭔가 있구나. 아니, 그냥 가지. 뭘 또 올라왔어. 그게 안 그래. 불안해가지고. 선우를 낳은 것을 진심으로 후회한 적이 있다. 자, 하나, 둘, 셋. 아니 당신 솔직히 얘기해봐. 얘 나하고 딱 후회해본 적이 딱 한 번도 없어? 아니 나도 평상시에는 대부분 99.99%는 후회 안 해. 그리고 참 잘났다 이런 생각을 해. 근데 한 번이라도 없어? 없어. 너 얘, 이제는 너? 당신. 야! 당신. 오빠를 낳은 걸 후회한 적이 있다. 방송 여기까지 할게요. 즐거웠습니다, 지금까지. 사랑해주셔서 감사합니다. 하필비리는 여기서 끝나도록 하겠습니다. 저는 원래 없던 인간인 것 같아서요. 사실 너는 그때 진당하고 아빠 엄마 가슴에 크게 상처낸 건 맞지 뭘. 설마 네가 나가게 집도 구해줬어요. 나는 이 집애가 중간에 그냥 아빠 내가 잘 생각 잘못했어 이럴 줄 알고 나는 뭐, 아니요. 그런 게 있잖아. 아빠들도 딸내미한테 자식들한테 갖고 있는 자존심이 있잖아. 틀림없이. 아니, 설마 하는 거야. 그것 때문에였어요. 제가 대한항공을 그만두겠다고 얘기를 했어요. 근데 아빠가 힘들어? 그럼 그만둬야지. 뭐 그거 그만둔다고 뭐 별일 있냐? 그만둬! 라고 해서 진짜 그만뒀어요. 근데 그때부터 아빠가 막 너 이제 뭐 먹고 살래? 야 그것도 못 해가지고 너 어디 가가지고 뭐 하고 살래? 이런 식으로 막 눈치 엄청 주는 거예요. 그래도 설마 온갖 쿨한 척은 다 하다가 왜 막상 그만두니까 그래. 아빠 자, 진짜 쿨한 척은 혼자 다 어. 했어. 아예 처음부터 그 얘기하지 말고. 너 때려치고 싶어? 때려쳐. 집 나가? 그래 나 방구해줄게. 응. 그래놓고 연락 두절. 미래 사윗감은 아빠 같은 사람이었으면 좋겠다. 미안해. 근데 아빠가
그러니까 자기가 하고 싶은 걸 다 참고서 가정을 지키는 사람이 그거는 어떻게 할 수가 없어. 그냥. 그건 인정해야 돼. 미래 며느리감은 엄마 같은 사람이었으면 좋겠다. 잠깐만. 왜? 하나, 둘, 셋. 오! 나는 이렇게 하면 안 되지. 이제 내가 꿈꾸는 며느리상은 당신이 생각하는 것처럼 그렇게 민호한테 최적의 여자였으면 이런 생각까지는 깊이 안 들어가 봤어. 그냥 귀엽고 그냥 뭐 구멍도 있고 뭐 그런 며느리였으면 좋겠어서 하는 얘기야. 아니 그게 그게 뭐 나한테 어쩌면 싫다는 얘기네. 너 여따 하는 거 아니야? 여기 다 하는 거야. 엄마 아빠는 서로 모르는 돈이 3천만 원 이상 있다. 아빠 가면 댕. 이 건으로 네 엄마가 아빠한테 자꾸 스트레스 주면 어떡해? 당신 이거 갖고 뭐 나중에 딴 얘기 하지 마. 그냥 있다 해 그러면. 어디 천장이냐 이거는. 이거는 어디 천장이야? 어딨니? 네 돈이야. 이 새끼야. 왜 너가 나한테 지랄이야. 안고가 찾아줄래? 안고 물 달라고. 잠깐 기다려. 안고 물 달래. 어디 있어? 안고. 자, 물 먹어. 물 먹어. 이제 나 오늘부터는 대청소할 거야. 아니 그리고 이 사람은 당신이 현금이 관심이 얼마가 없나 보지. 있는지 부동산이 얼마 있는지 나 하나도 모르는데 왜 내가 일일이 의지 같은 몇천만 원 갖고 있는 것도 당신한테 저 눈치를 봐야 되느냐 말이야. 야 이 집에 뭐하러 그런 질문을 해. 뭘 그렇게 긁냐. 새끼. 야 진짜 이 쇼파값 내놔 이 집에. 아니 예명을 야 봐. 내가 이거 좀 봐. 너 이거 봐. 쇼파 이거. 이제 또 저기까지. 아 정말. 고만 찌지 마. 됐어. 충분히 찢었어. 그래. 찢는 것도 힘들잖아. 어이구. 가끔은 딸이 자랑스럽다. 뭐야? 하나 둘 셋. 자, 하나, 둘. 나 눈 감고 있을게. 나 눈 감고 있을게. 하나, 둘, 셋. 내려. 했어? 나 못 봤는데. 빨리 해. 다음 거야 이 집에. 말 같은 얘기를 해야지. 해. 아, 오가 나왔나 보다. 딱 맞췄는데 네 맘대로 다시 했어. 보기로 한번 볼게요. 최근 1년 이내 무언가에 감동받아서 울었던 적이 있다. 나 한 번도 못 봤어, 아빠 우는 거. 당신은 봤어? 아, 나 봤다. 두 번. 언제? 아, 그때 운 건가, 그게? 두 번. 당신이 나 우는 걸 언제 나 봤어? 결혼했을 때 교통사고 났을 때. 그때. 아, 진짜 울었어, 아빠? 나 아빠가 엄마가 되게 아픈 거를 엄마가 계속 우니까 아빠도 옆에서 쪽팔려. 아이고, 안 떨어지네. 아니, 그거는 나도 기억을 하는데, 그거 말고 본 적이 있어? 있지. 뭔데, 내가? 나 울었던 기억이 없는데. 나도 그거. 아빠 친구분 얘기할 때. 아, 하나, 둘, 셋. 오. 뭐, 아빠는 그럴 것 같은데, 엄마 언제 울었어? 아니 나 아빠 운 것도 봤어. 뭘. 자기 얘 수술도 안 됐다고. 쏘리. 쪽팔린데. 얘 울지 최종 않는데, 울지는 않았지, 이 자기 사람은. 울었어. 울지는 않았지. 그냥 코끝이 그냥 찡해졌던 거. 이 알새 기집애 아주 그냥 별 안 하는, 남들 안 하는 짓을 혼자 해가지고 사내래, 아이씨. 보고 싶어요. 안고 피곤한 거 안고 잔다. 아이고. 시끄러워 죽겠네. 아, 미안해, 안고. 마지막 질문 할게요. 안고 자야 돼가지고. 안고는 엄마 아빠의 삶도 윤택하게 만들었다. 안고야. 너 얘기하는 거야. 자, 하나, 둘, 셋.
안거야, 안거야, 안거야. 나는 걔가 내 인생에 조금이라도 영향을 줄 거라고 생각도 못했거든. 저거 놀라운 생명체더라고. 놀라운 생명체 여기 있습니다. 대단하다. 자, 이렇게 해서 오늘은 여기까지 이렇게 준비를 했어요. 좀 질문이 조금 남아있긴 했었는데, 좀 비슷한 질문들? 중복되는 질문들 같은 걸 조금 뺐어요. 아니 뭐 얘기하다 보니까 또 평상시에 생각 안 하던 것도 많이 생각해 보게 되네. 여러분들도 제가 한 질문들 토대로 부모님한테 한번 질문해 보시는 것도 재밌을 것 같아요. 오늘 멘트 좀 이상하다. 이제 이번 주에 여러분들 21년으로 바뀐답니다. 얼마 남지 않은 연말이지만 다들 즐겁게 보내기를 원하고 늦은 시간까지 애썼네. 여러분들 코로나 역시 조심하시고요. 안고야? 안거야. 나도 자게. 세상 아니 그래도 인사는 안거야. 아 됐어. 나도 자게. 안거야. 인사 한 번만. 안고 안거 인사. 미안. 미안해. 안고 조금 너무 미안해. 안고 좀 이따 자서 집에 가야 되잖아. 안고 빠이. 여러분들 빠이엄. 미안. 미안해. 인사 한 번만 해줘. 빠이엄. 되게 귀찮게 하네.